เขาตั้งแต่อัน สวัสดีครับ ผมคนอีสานบ่าวพันธุ์พื้นเมืองครับผม มาครับ มาเข้าสู่โหมดปกติครับผม กับเถียงนากระท่อมทำใจเหมือนเดิมครับผม มันคือใส่ชุดสีเขียวคือยังเหมือนคือเก่าเลย แต่เพิ่นแข็งแรงดีแล้วครับผม ตายใส่ โอ้ เพิ่นครับ บ่าวเลโคเพิ่นกำลังเป็นคนดังครับผม เออ คน สุดยอด เอาถ่าน ดังไฟมันเป็นถ่าน จะเอาถ่าน อ๋อ เอาใส่ถุงส่งบ่ คือใส่หยัง ฮะ โอ้ กำลังสิว่าจักเสียบใส่ไปทางใดอยู่ ว่าดี สวัสดีครับ โอ้ย น่ารักจังเลย นำหาอันยากคัก นำหาอยู่สองมื้อสามมื้อก็บ่เห็นจักเทื่อ ยาก อันบักอยู่ร้อยเอ็ด อันบักอยู่ร้อยเอ็ดพุ้น ย่างนำหาบักผู้ดากนี่ล่ะ หามัน โอ้ จักใส่เนี่ย บ่เป็นหยัง เดี๋ยวซื้ออันหยังก็ฮ้อ ฮ้อน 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 ชื่อยังกับเพจลิง มาเดือนเวียนเล็กมาว่าเวียนบนโตกเลย กูนอนอยู่ยังไงพูดนั่น ข้อยก็นอนอยู่นี่ล่ะ หลัง 4 5 โมงแลงนี่ครับ ผมก็ได้ไก่มาครับผม บัดสิหมกหม้อหมกไก่ล่ะครับผม สูตรบ้านๆ สูตรอยู่เถียงนี่ล่ะครับผม สูตรง่ายๆ เดี๋ยวเริ่มกันเลยครับผม นี่ยังไอ้พูดในทางการ วะ คือข้อย คือแปลว่าข้อยบ่ได้เลี้ยวไป เข้าไป เขาบ่แม่น โก้มัน กูทำแล้ว บ่ทันพร้อมพูดหรอก แต่เว้นกูมันตกอยู่ ผมนอนเล่นอยู่หั่น บ่ ข้อยก็นอนเล่นอยู่นี่จนว่า มันจะบาทละพูดอย่างนี้ ฮะ 2 บาท 85 80 เลิกแล้ว ว่าเขาว่านี่ ซื้อ 2 บาทบ่ โอ้ ชูนี่บ่ได้ สวัสดีครับ ไผก็แล่นไก่เสียโอนเบิดนี่ ลงแป้งใหม่นี่ มันอันทางใหม่เหรอ เออ ทางใหม่มันคือจังนั้น เว้ย เขาไปซื้อแพงกว่าหมู่ ครับ พร้อม ถุงผ้าใส่เครื่องปรุงไว้เลย แต่ว่าเขาเหมาะสำหรับกินข้าวป่ากันครับผม เครื่องครัว นี่ผงชูรส ปลาแหลก ปลาราด เกลือ ครบเบิด เดี๋ยวหาแต่เชฟมือกู โอ้ย เพิ่นบ่ได้ก่อสร้างซุมื้อนี้ อันบ่ได้ถือค้อนปานใดนะ เลยบ่ได้มือโป เชฟเข้ามือโปแล้วบ่ เชฟมือโป เออ เห็นเราอยู่ แต่มันก่อนแล้วมันเข้า 2 3 โมงอะ โอ้ เอาวะฮะ 2 3 โมง อยู่ไหน อยู่ไหน ที่ไหน บ่แม่น บ่แม่น อยู่เด้ ออกมา เขาเมียแล้ว มันแจ้งกันไหม ออกมาหานอนเว้นอยู่ทง เออ ที่บ้านเฮาเนาะ เห็นบ่ล่ะ หาเห็นบ่ ฮะ หาเห็นบ่นอน หานอนเว้น โอ้ย กูมาหลับอยู่นี่ กูมานอนเล่นอยู่นี่ 6 ทุ่ม เดี๋ยวจะโลหั่น โอ้ย ตอนร้อน 5 ลิตร สิเต็มแล้ว กูนี่อยู่ 5 ลิตร เออ โอ้ย ถามจำนวนนี่สิถามนี่นะ ตาอยู่ไสนี่ คือสิมีนี่ ตา นี่หม่องเล็กไถผู้เดียว เขาเจ้าไต่อยู่บุญ เบิดทุกคนบ่ได้สุกเอาไปพุ่น กูก็อยู่นี่ล่ะ ข้างหนึ่งไฟกูบ่ได้ขึ้นเนี่ย นี่เขาเอาผู้เดียวอยู่นี่ ฟังนี่ เขายังย้านคนมาอยู่ มาว่าผู้เดียวเนาะ ได้แล้วห้า เขาก็บอกกับเจ้าตัวจะมาเด้อ ขี้ริ้วขี้อยู่ว่า ขี้อยู่อย่าเฝ้ามา มันเริ่มบาง เขาเลยมานอนเล่นอยู่นี่ หลับอีหลีเนาะ หลับไปคราวหนึ่ง เมียขึ้นสองเสียงไต่ไป เอ้า เขาก็ ผู้เดียวย่างไปนำทางพุ่น นี่เขาเจ้าหนี ย้ายกลับเข้ามาบ่ หรือออกไปนะ อู้ย ข้อยละบ่สดอ่อนนำหมู่หรอก แนวข้อยกินบ่ได้ แพ้ครับผม ผมแพ้แมงกอก มื้อคืนคนยังเต็มอยู่หน้าข้อยนั่น หลาย เออ โอ้ย มื้อฝนตกมื้อคืนแรกกัน เพราะว่าสิไปเอาหมอมันโตอยู่ เอาคนหลายเยอะ แต่แมงกอกไปเฮาได้แล้ว ผมกับอึ่งกับ ผมไปก็ไป ตกไปเห็นคนมาไต่แมงกอกเนาะ เอาสิย่างบ่มึง โอ้ย อยากว่าแมงกอกบ่ออกอยู่ฝั่งนั่น แมงกอกยังมันคือบ่ออก โอ้ย ออกรอบดึกประมาณ 5 ทุ่มพี่เนาะ เบ้อ ก็ใส่ได้แล้ว กบสามกับอึ่งต้มหนึ่ง ไต่กับ โอ้ย แค่ต้มหนึ่งคือกัน มื้อนั้นกูต้มกินผู้เดียวสามตัว ต้มหนึ่งคือกันเด้อ พวกกันแม่นเบิดตัว พวกกันหมู่สามเนี่ย ประมาณ 10 กว่าคน บ้านประมวงวันเบิดบ้าน มึงฟังกัน มึงบอกเห็นแล้ว มึงบอกเห็นกู บ่มี เฮ้ย สัตว์ติ บ่แล้ว เขาเจ้าไปมื้อแรกอยู่ฝั่งนู้น มื้อสองเขามา เขาบ่ไปฝั่งพุ้นแล้ว เขาอยู่ฝั่งนี้แล้ว หม่องเหล็กไถนี่ ผู้เดียวแล่นแล่นนี่แล้ว ไถใส่อีก นี่นะ สร้างพระอ้อยบ้านนี่นะ บ่เขาเจ้าหารบ่ ฝากไปนี่ไปเหล็กไถ พูดอยู่ฝั่งติดหน้ากาวเด้อ ฝั่งทางพุ้น โอ้ เขาเจ้าเอา โอ้ แต่ละมื้อนี่ดิ ขึ้นคือกันเป็นยาง ใช่ มากับใครก่อน กับหลานเมื่อกี้มาไต่มันกอก ได้มัน 5 ขีดนี่แล้ว ฮะ บ้านขะเมย อยู่นั่นเลย ไม่ใช่ มันบ้านขะเมย บ้านขะเมย ขะเมย ขะเมยพุ่น พุ่นในทางศรีธาตุพุ่นแล้ว เดี๋ยวจะได้ โอ้ ห่วย ว่ามีขะเมย มาแต่ยังขวา รุ่นแบบ มันได้ 20 ตัวนี่แหละ แบบนี่เขาเลยทุบเอาครับผม ทุบกระเทียม นั่งเอาอยู่ นั่งเอาอยู่ หลอดไฟอยู่ที่เฮือนน่ะ นั่งไปนั่ง นี่ครับผม สูตรหมกหม้อ หมกไก่ครับผม นี่ครับ อันนี้คือทุบใส่ถุงนี่ หอมหัวแดงครับ กระเทียมครับผม เดี๋ยวผมหั่นแล้วก็ยังทุบ บ่ค้างเงินง่ายบ่ เดี๋ยวนี้แหละ เดี๋ยวนี้แหละ ว่าเขาจะได้เอาออกเที่ยง มึงไว้งานพวกยาบางแล้วนะ เบิกลงตม เอาของบ่อยกับบ้านได้แล้ว เงินเศร้าจะได้ไป สภาพ เพิ่นว่ามึงดี เบิดสภาพ โอ้ เซฟใส่เพิ่นรอถาแมงกอกก็ได้ครับเนี่ย กินมะกอกก่อนเว้ย เออ บัดนี้ เอ้า ผมสิถาม เอาอยู่บ่ เอาอยู่นะ ไอ้ผ้าแดง มือแห้งไหม มึงนั่นละ กูว่า เอา มึงนั่นละ บ่แม่น เอาคนเขาเจ้าเสนอมานี่ มึงนั่นละ เอารถบ่ ข่อยไม่เป็นม้า ที่นั่งกัน นั่งม้า บ่แม่น แม่น เขาเจ้าเสนอมาแล้ว นี่ละ ผ้าแดง บ่แม่น เขาเจ้าเสนอมาแล้ว เขาเจ้าว่าบอกบ่าวแจ๋เนี่ยเพิ่น เอาอยู่บ่ เอาอยู่บ่ เออ ลืมบอกพี่น้อง FC นะครับเด้อ วันบุญบั้งไฟวันที่ 20 21 ที่จะถึงแล้วครับผม มาเด้อครับเด้อ มาเที่ยวบุญบั้งไฟ บั้งไฟแสนสี่บั้งพุ้นเด้อ มื้อจุด หาผ้าแดงนะ ไอ้มันได้ ได้แล้ว เขาจะซื้อมาล่ะ ถามบ่าวแจ๋เลยเพิ่น มึง นั่น ยายไทยไหม เจ้าหน้าเขาไหม บักอาผ้าแดง เออ ให้มันขับรถคันนี้ นี่ครับ ไอ้เล่นตัว นี่ผม ตัวผมว่าสิเอาไอ้รถคันนี้แห่ครับ เป็นผ้าแดงนางไอครับผม เอาเอ็ดจัดไปเลย เอาอันครับ เขาเจ้าผู้ใหญ่คุยกัน นี่ครับ ให้บ่าวลิโคเพิ่นนั่น เป็นคนดังครับผม คนคั่วหม้อ แป๊บหนึ่ง แป๊บหนึ่ง ให้เพิ่นคั่วเครื่องแหละครับ คั่วหอมแดง พริกแห้ง กระเทียมแหละครับ คั่วให้มันหอมๆก่อน ให้มันได้รสหอมๆ จั่งเอามาปรุงรสครับผม เปลี่ยนน้ำมันเครื่อง นี่ครับ เฮาให้บ่าวลิโคเพิ่นคั่วเครื่องให้แล้วครับ คั่วหอมๆ ข้าวคั่ว คั่วข้าว เดี๋ยวผมพูดนะ แล้วตอนนี้ยังบ่ได้ใส่ไก่เลยครับ ผมสิใส่ตอนนี้แหละครับ กินข้าวก่อน โอ้ย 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 กูแสบดาก รู้ซื่อดากกูแตก ก็ยังนั่งคัก ไถหยอก มึงเบิ่งโลดล่ะ แขนศอกแม่ กับอันหัวเข่า มึงเบิ่งล่ะ มันเฒ่า มันก็คันโยกมันบ่ นี่เขาคั่วเครื่องให้มันหอมครับ เขาจะมา เบิ่งโลดล่ะ คลุกเคล้าให้เข้ากัน จนไข่เนาะล่ะ มันเข้ากับทางหลังแม่ ที่นี่มันเหลี่ยมไปเลยนะบัดนี้ กับหัวเข่ากู อันรูขุมขนอักเสบ บ่ มันสิด้านแล้ว มันสิเหลี่ยมเลยบัดนี้ รูขุมขนอักเสบนี่มันกระแทก มันต่ำกับอันข้างหัวเข่ามันถือกับอันนั้นรถ โอ้ บักบ้ามึง กูบอกปืน โอ้ย มึงปืน ปรุงรสอะไรครับ เงี้ยกูเอามาสอง ใส่น้ำปลาหลวกปลาแหลกแล้ว โอ้ แม่มันว่ะ เมื่อกี้ว่าเจ้าใจยังไง โอ้ย ดำพวกนั้นเลย หนูตัวใหญ่ โอ้ หนูทนใหญ่เลยหนู ฉลาดพร้อม ไล่มาคักเบียนออกข้างเนาะ โอ้ ปานผมจักว่าบ่วงเอาโลดเฮ้ย เออ ตื่นคนไปครับ ครับ เดี๋ยวคั่วให้มันแห้งๆนิดนึงครับผม ว่าที่นี่ แห่สงกรานต์ ถือขวดเหล้าเข้าไป ไปยื่นอันเหล้าให้ผู้ใหญ่บ้านล่ะ อ๋อ ลืมตัว เอาครับผม นี่ครับผม คั่วหมกหม้อครับผม คั่วกลิ้ง นั่น สุกเลยครับ เริ่มได้การแล้ว เฮาจะแบบซดน้ำบ่นี่ มา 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 ส้นตีนสุกแล้ว ส้นตีน เฮาเอาน้ำหยดจักหน่อยบ่ คือว่าจั่งใด โอเค โอเค เอาน้ำใส่นี่ล่ะ ยัง จั่งพอได้จ้ำได้ซดเนาะ แม่น ใส่น้ ำ นี่ครับ ครัวชาวบ้านอีหลีครับผม แม่นครัว ชาวไฮ่ชาวนา ชาวทุ่งนา ภัตตาคารเด้ ชาวหน้า ชาวหลัง ชาวยุ่ง ชาวใหญ่ ชาวได้ชาวเอาครับผม เพิ่มน้ำแดงหน่อยครับ รอสักครู่ น้ำเดือดก็ถือว่าแหนได้ครับผม ก็สิเป็นแนวใหม่เลยนี่ หิวข้าว เอาเปลี่ยนเป็นลูกนาฮี เอาลูกกัน นาผู้อื่นได้บ่ หิวหนัก สอนาใหญ่นะ อย่าเอาลูกนาฮีหลายต่อมัน หิวหนักลูกนาฮีนี่ เจอหลายเคสแล้วครับผม มันนั่น คนสินซาแล้ว เออ ก็จะว่าผู้ใด หน้าผู้ใหญ่นั่น หน้า เนี่ยหน้าฮีบ่ติ หิวหนักลูกนาฮี บ่เอาแล้วบ่ เอาหิวหนัก เอาลูกเลยเอาไปให้นี่ เว้านัวหัวม่วนกันไปครับผม ได้การแล้ว เบิดไปบั้งน้อยนึงแล้ว ถือว่าสิแซ่บอยู่บัดทีนี้ เอาหน้าเลย เอาหน้าบาบ่ เอา หิวหนักลูกหน้าบา หน้าโคก หน้าบ้าน หน้า หน้าหนอง เออ หน้านูน อยากไปดำนานูนคือเก่าแหละ หิวหนักลูกนานูน ก็เคยดอกเพราะว่าหิวหนักลูกนาฮี มันตามคล้องจอง จักแล้ว แต่ว่ามันกูนะผู้ว่าบอกที่แรก ยายบอกว่าบอก ได้การเลย เริ่มหอมแล้วครับ เริ่มหอม เริ่มหอมเข้าท่าแล้ว หอมมาแต่โดนเลย นี่ครับ นี่ครับ หน้าตาสุกแล้วครับผม หน้าตาที่สุกแล้ว จักหน่อยสิเป็นหน้าตาที่เบิดแล้ว ที่อร่อย อยู่มัน ได้จังหวะแล้วครับ แต่ว่าเจ้านี่ นี่ ล้างอีกบ่น้อมือนี่เนาะ โอ้ย จัดโลด มาดิ โอ้ย เอาไป เปลี่ยนมันเลย เปลี่ยนมันเคียงจะดีกว่าลงไปไทยมันก็สิบ่เดี๋ยว แล้วมันจะมี อันนี้ถุง มันข้าวร้อนแม่นอยู่บ่ แม่น กินเลย ยำคือเจ้า กินซ่า โอ้ย ไฟหมอด ไปจัก คันมึงกินซ่าไฟหมอดก็มึงบ่ได้กินข้าวเลย เอาของกูบ่เกิด เสียใจด้วย มึงกินซ่าไฟสิหมอด มึงสิบ่ได้กินข้าว มึงต้องฟ้าวกินเร็วๆ ก่อนไฟสิหมอด ได้การอยู่ครับ เจ้าวางหยังบ่ ใบกะเพรามาใส่นำเนาะ นั่นละ บ่บอกข่อย ใบกะเพราหลาย โอ้ เผ็ดแบบ โอ้ย เผ็ดกระเทียมเนาะ เผ็ดหยังนี่ เผ็ดหยังวะ ถามสืบผู้เชี่ยวชาญ เกี่ยว นุ้ยบ่แม่นดอก มันตัวกู นี่เนี่ย เอาม่วงมากินแก้หวัด เออ แก้เผ็ด เผ็ดบักพริก เดี๋ยวเผาเฮือน เออ ต้องไปกินลงกวนก็ได้ มันก็เอามาให้เด้อ ตะกี้เขาหา ถ้าคนบ่หลายมันบ่ออก เจ้ากูว่า มันจักเอามา มาขึ้นนี่มันหลาย ขึ้นทำ คัน ขึ้นนี่ มื้อนี้ขึ้น คันแม่งออกนั่น เฮาใส่ไฟอันนี้ไว้นั่น มาแล้ว มาแล้ว เฮาอยู่กลางทุ่งปั่นเนาะ มื้อนี้มันขึ้นสี่ เพราะว่าแต่อยู่เทิงเฮือนเฮานั่ง เฮาเก็บออก เฮาก็ได้กว่าน้อยเนาะ บัดนี้เอาลงมาใกล้กับไฟนี่แหละ มันแค่มันต้องบินมาแล้ว อันนี้มันเห็นโตมันมองว่า นี่ มันเป็นปลาอ้อยมันบ่ ข้างๆ เฮานี่ น้องบ่ให้เลยเห็นเลย ให้มันใกล้แม่ง คือสอง อีกผู้หนึ่งไต่อยู่ บ่แม่นปลาว่าอย่างเงี้ย มีปลามันนี่แหม แล้วขึ้นไปลงมาอยู่เนาะ อ๋อ มันเป็น จักผู้ใด ปลาอ้อยเก่าเด้อ แล้วโละ แล้วโละมาปลูกมัน ลำร่องมันก็ขึ้นไปลงมาจนสุดกลับขึ้นมาบัดนี้เนาะ เออ แล้วจังสิร่องแหม เอ้าวะ ไปเดียว เอาอยู่เคียมเถียงข่อยเนี่ย มันมีวัน ครับ อันของอันคุณพ่อการเพิ่นนั่นปลูกมัน เรื่องกินหากิน แต่กูนั่งอยู่เฮียนซื่อ กูได้ขวดใส่กูเจอ ได้เป็นขวดที่กูนั่งอยู่เฮียนน่ะ ถ้าเดือนมาแล้ว ยังบินต่ำมัน มันจะตกใส่น้ำหนักใส่สังกะสีนั่น แล้วกูเลยเอามาขึ้นเลยขี่ฟัง ขี่งัวหลายบ้านเบิดคู่หวัง แต่มันกรอกไว้คือ มึงก็ถามหาไปหรอก มึงบ่ได้ไปเฮือนมึง กูเว้าขึ้น มึงว่าไผไปเฮือนมึงเหรอ รอนำมึงน่ะ มึงสิมีสักกี่คนนี่ ไม่รอด บ่รู้แล้ว เพราะมันขึ้น ถามมึงได้ยังนี่ ไม่สุกกัน มึงเป็นผู้ฮู้แม่ เราเคยขวยอยู่ไม่รอด ว่าไม่สุกก็ไปเว้ย ว่าสี่ตัวไม่ตัวเบาอยู่ มาคนละทีครับ สี่หลอด ไปพร้อมกัน มึงไปเขาจะไปกันเนาะ ฮะ ต้องไปหาอยู่หากิน ที่มาให้คนละคัน มึงสิให้นั่งนำก้นกัน ไม่สุก มึงบ่ไปสุกก็เสียแล้ว จะแจ้งกับกูสองคืนแล้วนะ มึงบ่นอนเลยมึง ว่าแบบยังกว่าราคาดีมั้ง ไอ้กระดำขึ้นสอง ขายเครื่องเดียวเอาไปบนโลเอาไว้เดี๋ยวบน 7-8 กิโลเอาไว้กิน ขายเครื่องโล 500 โลละพัน เดี๋ยวได้กว่าเดียว 500 เครื่องโล เอา แสดงว่าหัวปึกแล้วบอก เออ กันนั่นล่ะ แสดงว่าโลละพันนั่นล่ะ แสดงว่าตักแล้ววันนี้ แสดงว่าปึกด้วยบ่ฮู้จัก แต่ว่าเครื่องโล 500 เพิ่นไปกินโลซ้ำบักไงเนาะ ก็ให้แม่ตีบี มันไข่บ่ส่ง ไข่ออกมาคือตัวเมียออกเลี้ยงเดือน ขึ้นสองขึ้นสาม ส่วนหนึ่งก็คนหลายมันตัวใหญ่ป้อม นี่เอฟๆ เลยซ้ำโปรตีน โปรตีนเนาะ โปรตีนมึงบ่ พอละ โปรตีนมึงใหญ่บ่ โปรตีนมึงน้อยกูว่า คันมันใหญ่นั่นบ่ นิ้วชี้โปรตีน นิ้วชี้ตีนมึงบ่เต็มเต็งมันดอก ต้องให้ กูเห็นมึงบ้าดึงพวกนี้ มึงมาขี้กันเนาะ เออ กองควงกัน มันหาเกิดใส่หยาบไม่ใช่หยาบ คือไม่ได้หัด รายการครับผม กับ ใช่แน่ ทีมงาน ทีมงานสัมมปิ คือว่าไปรถครับผม ว่า 3 2 4 2 5 2 6 2 2 12 แต่อย่าลืมมาเอาบุญบั้งไฟนะครับผม วันที่ 20 21 มีบั้งไฟแสนสี่บั้งเลยครับ ปีนี้ ถ้าเบิ่ง มือจุด ถ้าเบิ่งเสร็จก็สิเป็นผาแดง หมอลำซิ่ง สายร้อนกับบ่าวเลโค โอ้ กับอันเสพไส้เพิ่นสิ ว่าอันหยังก็ เสพไส้ว่าอันหยังก็ แดดโซตายคือเก่าบ่ อีหล่อ อีแหล่ 120 สาวลำซิ่งบักอ่านบ่ โอ้ 120 สาวน้อย 120 120 มักอ่านเนาะ เมื่อกี้ว่ามักว่าแจ๊ะแจ๊ะเนี่ยว่ามันเนี่ยครับ มันเอ็นเนี่ย โอ้โห เมื่อกี้ว่าสอนคือเอ็นเนี่ยตู้เข้ามาตอนเดียวหนาวเลยรอม การรายการครับผมนี่นะครับ การอยู่การกินแบบนี้นะครับ วิถีบ่าวไทยบ้าน อยู่ดีมีแฮงครับ สวัสดีครับ อย่าลืมมาเที่ยวบุญบั้งไฟนำกันครับผม บั้งไฟแสนสี่บั้งครับ แล้วก็ขบวนแห่อลังการ วันที่ 20 ครับผม แห่มื้อจุด 21 ใกล้สิถึงนี่แหละครับ สวัสดีครับ